며칠이야? 2011년 9월 20일 드디어 데뷔를 한 것 같다. 혼자서 이렇게 뭔가 해본 건 처음이었으니까 오늘이 나의 두 번째 데뷔 날이라고 하고 싶다. 정말 너무나 감사한 일이라고 생각했다. 그리고 그래서 더 약간 휴강이나 호비도 하이. 아 맞다, 이게 다시 보기 되면 내가 다시 보기 하면 내가 앞에 1분 동안 아무것도 안 하더라고. 안녕하세요, 헐 준아. 반갑습니다. 토마토. 아 네, 오늘 킨 이유는 뭐 다들 키더라고요. 어제 태영이가 한 것도 봤습니다. 네, 그래서 오늘 팬미팅 했는데 너무 재밌었고 또 그 흥을 주체 못해서 또 키게 됐네요. 제가 방금 마사지를 받아서 약간 꼬질꼬질한데 조금 이해를 부탁드리면서 네 해볼게요. 자, 아 오늘 팬미팅 진짜 재밌었어요. 고작돔에서 했던 생각도 나고 요요기도 너무 재밌었고 진짜 이렇게 만날 수 있다는 게 좋은 것 같죠, 그죠? 네. 그래서 방금 뭘 얘기할지, 사실 이 VF를 제가 원래 한 2주 전부터 3주 전부터 키려고 했는데 못 켰어요. 막 미루고 하다가 이제 켰는데 지금 키니까 내가 하고 싶었던 얘기를 약간 까먹어서 어쨌든 자, 우선 수능이 얼마 전에 있었죠, 여러분. 수험생 여러분 진짜 모두 수고 많았습니다. 네, 진짜 너무 수고했고 수능 날 하니까 이제 제가 수능 쳤던 생각이 막 나더라고요. 저는 수능 그냥 봤어요. 저는 그때 네 그냥 잘 봐야지 하고 보긴 했는데 좀 열심히 못 본 것 같아요. 그래서 제가 평소에 아니 뭐 사실 근데 공부 그때 잘 안 할 때라 점수 잘 안 나오는 게 당연한데 그냥 뭐 봤습니다. 근데 이제 제가 제일 수능 때 기억에 남는 게 뭐냐면 수능 하면 여자 후배들이랑 막 남자 후배들이랑 다 섞여서 이제 동아리랑 이렇게 해서 그 각 학교에서 섞여서 응원을 오죠. 그때 오늘 오는데 아직도 기억에 남는 게 자기들이 3년 동안 본 것 중에 그때가 내가 수능 날 꾀죄죄 바람막이 입고 갔던 그날이 제일 잘생겼다고 했어요. 하, 다 부질없구나. 뭐 꾸미고 이런 것도 학교 다닐 때 왁스 막 바르고 멋있게 하고 다녔는데 그런 건 몰라주고 수능 날 꾀죄죄 하고 하니까 그때가 제일 잘생겼었어요 이러고 있으니 얼마나 서운했는지 제가 수능 하면 그것밖에 기억이 안 납니다. 그래서 진짜 너무 수고했어요. 수고 많았고 진짜 그 말 꼭 해주고 싶었어요. 너무 수고했다고. 제가 고등학교 때 공부를 열심히 했으니까요. 그래서 팬사인회에 보면 어디를 해도 얼굴이 어둡네. 까매서 그런가. 아무튼 그 여기 조명이 좀 까매. 그 뭐냐 보시기 내가 뭔 얘기를 예. 공부를 어떻게 하냐고 팬사인회도 하면 이제 물어보시는 분들이 많은데 사실 제가 뭐 누구한테 공부를 뭐 어떻게 거시기 뭐 하세요 라고 말할 수 있는 입장도 아니고 저보다 너무 잘하는 친구들이 훨씬 많았어요. 그래서 근데 영어 어떻게 하냐고 질문을 하시는 분들이 많아서 저 같은 경우에는 그냥 그 노트 있잖아요. 그러면은 그 줄로 막 커진 큰 노트가 있어요. 근데 단어를 모르면은 언어가 안 되니까 되게 열심히 많이 했던 것 같습니다. 그 당시에는 왜 이렇게 이걸 하나 했는데 나중에 시간이 지나고 보니 다 도움 많이 되더라고요. 그래서 어쨌든 그렇게 했다는 거. 그리고 영화랑 드라마 많이 봤어요. 네, 그게 답니다. 아 막 눈싸움 하고 막 뭐지 막 선우는 뭐 첫사랑이 이뤄진다 뭐 아무튼 그런 말들 있잖아요. 되게 기대했는데 스물 살 되니까 아
이 저기 멀리 강원도에 있는 친구들 하, 또 제설 작업하느라고 또 힘들겠구나 그 생각나고 또 아버지 어머니 출퇴근하시는데 아휴 또 사고 나면 어쩌지 눈길 빗길에 눈이 또 녹으면 또 비 미끄럽잖아요 그런 생각도 나면서 참 현실이 녹록하지 않구나 그런 걸 알아가게 됐던 것 같아요 그쵸? 맞아요 맞아요 미국은 죽기만 해요 뭐더라? 아 그래 한글이 참 예뻐요 그죠? 한글이 참 예쁜데 제가 한글에 대해서 진짜 좋다고 생각하는 게 뭐냐면 진짜 재밌어요 한글이 사람이랑 사랑이라는 말이 거의 비슷하죠 발음도 비슷하고 man and human 그리고 love 이 발음이 되게 비슷한데 근데 그게 진짜 사람은 살아가면서 사랑을 계속 하잖아요 뭐 연인 간의 사랑뿐만 아니라 부모 자식 간의 세상을 사랑하기도 하고